전망대에 올라 정동진 일대가 매우 이색적인 바다를 내려다보면서 여유 있는 시간을 보냈다. 매직 포토존에서 특별한 사진을 남길 수도 있습니다. 분명 기억에 남는 정동진 여행이 될 것입니다.
너무 감사합니다.
이건 뭐 꼬마야. 네. 아니 그 게임 말고 진짜 우선 언니가 어디 할인 받는 거 있으세요? 할인 받는 거. 10명 없으시면 입장하고 있어요. 나내 주머니 잘 빠진다니까? 그거 없어.